జమదారి దుమ్మేలాల పెడితేటి బొబ్బేల తల్లి ఉన్నది జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల చూడు ఎల్ల బిడ్డలాట చూడల్లి మాటలే జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల ఆడవాటి బిడ్డలాట పరవల్ల జ్యోతి జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల పుట్టాల పుట్టినాము పూలకు మాధవ్ జమదారి దుమ్మేలాల జమదారి దుమ్మేలాల గంగాల దొరికినవి గంభీర రాలివే జమదారి దుమ్మేలాల పంచదేవత రేణుగో అలనాడు గడగడ రెండు కొండ కైలాసలో ఎల్ల ముగ్గులకమే రాయింది వెళ్ళి కాలేదు మరి ఆ సదుపు రాని వాడు సత్యాని వాడు విద్య రాని వాడు మొద్దువాడు ముదిరాజునైనా ముదముతోడు మూడు మంత్రాలు వచ్చినాక నేను వెళ్ళి చేస్తా వెళ్ళిపో వెళ్ళిపో ముదిరాజని ఆశ ఉద్యోగం వెళ్ళగొట్టినప్పుడు ఆ రాజాముడు రాజు బామ ఎల్లమ్మ నేను వెళ్ళిపోతామయ్యానుగా అని భార్య ఎల్లమ్మతోటి జీవనించి జీవనాలు తీసుకుని మరి ఈ లోపల ఈ తుషులు వృక్షం పెద్ద కడగలు వృక్షము కాంతాల మర్రి కింద కళ్ళ పుట్టమయ్యా సిరిసికిల్లి పెట్టి సిరి బాధాల మీద బలవేసి పట్టినప్పుడు కార్తవయ్య మహారాజు కళ్ళవాడ వేసిండు ఎడవడో కల బాణం వేసిండు ఎడగడొక్కల బాణం పడ్డదమ్ము ఎల్లమ్మ నాబమ్మ ఎల్లమ్మ శివదేవి ఎల్లమ్మ రేడుగా నువ్వన్న మాట ఒకనాడికి తప్పలేదు ఎల్లమ్మ అయ్యా కారు నెల్ల పుట్ట మీద మునిరాదురు అయ్యా కారు నెల్ల పుట్ట మీద మునిరాదురా అయ్యా గుట్టోల కూలిపోతా ఉన్నడమ్ము అయ్యో అయ్యయ్య బామ రావే ఓరేనుగా నా ఎడుమ డొక్కల బాణం ఉంది బామా నా ప్రాణం వెళ్ళిపోయే కానీ ఆలైతున్నాయా నేను కాటికి దగ్గర అయితే ఉన్నా ఓరేనుకో నేను గుడికి దూరం అయితే ఉన్నా ఎల్లమ్ము మట్టేడు మామిడవులా ఓరేనుగా నువ్వు పండుకున్న పక్క మీద ఎల్లమ్ము నువ్వు రెండకాలగానే బామా ఓరేనుగా ముండకాలగానే బామా ఓరేనుకో నువ్వు పండుకున్న పక్క మీద ఓరేనుగా నువ్వు డెల్లు కింద వాడ బామా ఎల్లమ్ము ఇక సచ్చినోడి పేరు మీద నువ్వు సచ్చాన బోనమమ్మ బోనమమ్ము నువ్వు బోనం వల్ల దేవే బామా ఓరేనుగా నా ప్రాణం వల్ల దక్కుతాదే
ఆరుడెల్ల పుట్ట మీద కారాజన వదిగుని రాజరాయ్యా ఎడవడొక్కల పానం పడ్డది విలువిల తల్లడి వెళుతున్నాడమ్ము భామయల్లమ్మ భర్త మీద భ్రమలు నీకుంటే పనిమిడంటే ప్రేమలు నీకుంటే రేణికమ్మ సచ్చినోని పేరు మీద ఎల్లమ్మ సత్యాన మనము సత్యము తప్పకుండా నిత్యాన మనము నీతులు తప్పకుండా తెచ్చినట్టుకుంటే లేకపోతే నా ప్రాణం వెళ్ళిపోతుంది ఎల్లమ్మ ఈ ప్రకారంగా ముందు రాజుపుట్ట మీద విల తలటేలుకుంటా ఉండగా మధ్యన బోలు లోపల మైలాది ఎల్లమ్మ మరి చుట్టుపట్టి సమ్మది అన్నది ఎదుకొని పండుకున్న పక్క మీద కలియమాది ఎల్లమ్మ అమ్మ లేదు కింద వరద ఉంది ఎల్లమ్మనే లేదు కింద వరద ఉంది గారేనుగా అమ్మ పండుకున్న పక్క మీద కలియమాదా అమ్మ డల్లి కింద వరద ఉంది ఎల్లమ్మనే చేతికున్న చంద్రపూరి కాదులేమో చెదిరిపోతే ఉన్నాయమ్మ ఎల్లమ్మకు అయ్య కాలుగొన్న కందగిరి మట్టినేమో ఎగిరిపోతే ఉన్నాయి ఎల్లమ్మకు అమ్మ నసుకున్న సుఖదారి బొడ్డునేమో అయ్య దారిపోతే ఉన్నదమ్మ గారేనుగా అమ్మ దిగ వరికి వచ్చి ఎల్లమ్మనే దిగ వరికి వచ్చి గారేనుగా అయ్య బొడ్డు మల్ల వృక్షం వల్ల చూసినారా దిగ మురుగొద్ది ఎల్లమ్మ బొడ్డు మల్ల వృక్షాన్ని కల్లవార చూసినప్పుడే బొడ్డు మల్ల వృక్షము చూడవమ్మ కొదలు కిందికైతే ఉన్నాయి మొదలు మీదికైతే ఉన్నాయా అమ్మ ఇంకా భయపడతలుంది గారేనుగా అమ్మ దిగ మురికి వచ్చి ఎల్లమ్మ దేవి అమ్మ ధరణి మీద కూలినాది ఎల్లమ్మో అయ్యో అయ్యయ్య ప్రాణనాథా బోనాదుడా నువ్వు ఎక్కడెళ్ళిపోతివయ్యా నా దేవుడా రాత మీద మల్లవయ్యా అమ్మలారా నన్ను ఏ రాతరాధి నన్ను గన్నాము తండ్రి పూట మీద మల్లవయ్యా ఓ దేవుడా నన్ను ఏ పూజ చేసి నన్ను గన్నమమ్మా ఈ ఆడిపుడిక మీద మన్ను ఓ దేవుడా అమ్మ పుట్టరాజు ఆడిదెనుమో అమ్మ రాతరాజున బ్రహ్మదేవ మా నాయనా నా రాదెట్ల రాసినవురా మా నాయనో నా గీతెట్ల గీసినవురా ఓ నాయనా అమ్మ మోకాన కొంగు పెట్టే ఎల్లమ్మ కంటికేడ దారలమ్మ అగావల బొయ్య సాకినాది ఎల్లమ్మ దేవే అమ్మ నిలవాడి ఓల పోస్తే ఎల్లమ్మకు అమ్మ నిలువు సింగులు కూడా నడవబట్టే అమ్మ కూర్చొని ఓల పోస్తే ఎల్లమ్మకమ్మ అమ్మ కుడి సింగులు కూడా నడవబట్టే అయ్యో రావయ్య ప్రాణనాథ ఓనాథుడా వెళ్ళి ఆకపాయే నా దేవుడా రాధా పందిరికమ్మ కూడా మరలయ్యలే పరమల్లి వెళ్ళలేదు ప్రాణనాథా నేను గడ్డితోటి ఒట్లు కూడా ఉంటాయనుకున్నా నేను ఒట్లతోటి గడ్డి కూడా ఉంటాయనుకున్నా నాదా గడ్డిని ఒట్లను ఎడబాసినాదా నువ్వు ఎక్కడెళ్ళిపోతివయ్యా నా దేవుడా ఎల్లమ్మ వెనుకా నాదా నీ
మంత్ర మీద మళ్ళీ పోయినే నాదా వద్దని రామాడ వినకుండా వెళ్ళిపోతివయ్యే అని చెప్పి ఎల్లమ్మ మట్టలు మౌరల కలకల కన్నీరు వేసింది వలగల పోసింది ఎల్లమ్మ నాదా ప్రాణేశ్వర నాడు నువ్వు వెళ్ళిపోయినాడు మరి సచ్చినోళ్ళు పెరిగి సత్యాన బోనము తెమ్మన్నావు బోనం తెచ్చినట్టు ఉంటే లేచుకుంటే ప్రాణేశ్వర చెప్పిన వెళ్ళిపోయినావు నాదా ఇప్పుడే ఎండుకుండకైనా వెళ్ళిపోయి సత్యాన బోనం సంగతి తెలుసుకుంటున్నాను కాదేవి ఎల్లమ్మ మటడు మారు వెళ్ళిపెట్టినారా పంచదేవత ఎల్లమ్మ ఆ మట్టిని మారోలు పెట్టి ఎల్లమ్మ ఎట్లా వేద ఉన్నది అరే జడివానా నడిగారా పడలేను ఈ పాడువానా పడలేను ఈ పాడువానా కాల రాసిన రాధ కడిగిన రాదు ఏలు రాసిన రాధ ఎర్దిన రాధ ఓ సూర్య తెల్లాదు నారే మాదరికి మీరన్నరారా మీదరికి మమ్ముడేతుగోరా దేవుడు అది ముందు కాలమా అమ్మవారు రేణుగా తల్లి బయలు ఎల్లెనో ఆ ఎల్లు బయలు ఎల్లెనో అలెలెలెలెల ఎల్లమ్మ దేవినైనా ఎకరాలి గుండలు ఎక్కుకుండా ఎల్లమ్మ దిగరాలి గుండలు దిగుంటా మట్టిన మామిడి వాళ్ళు పెట్టి రెండు కొన్ని దోమలు పట్టుకొని వెళ్ళిపోతామున్నది వచ్చేటి రగడానే గాదేవాదంగవయ్యా అలలలలలల గాదేవదంగవాదంగవా ఒలిపట వైకుంఠము దాపడ బ్రహ్మాండము నట్టు నడవయండి కొండ కైలాసం ఏలేటువంటి వాడు శివుడు దేవాదంగమయ్యా కొప్పున గంగమ్మ పక్కన పార్వతమ్మ 60 పుట్ల త్రిశూలం పట్టుకొని మై సాచి మండు పానమో మోమనుకుంట ఓంకార శివ పూజ మీద కూర్చున్న దేవాదంగమా కన్న బిడ్డ రేణుక ఎల్లమ్మ వచ్చాడు రాగడ కల్లవార చూసిండు రాదంగమా 3 కన్నుల వాడు ముక్కోటి శివుడే దైవమా అలనాడు బిడ్డ రేణుక ఎల్లమ్మకు వెనకన ఎండి కొండ కైలాసము లోపల లగ్గం ఒకటైంది నాగవెల్లి కాకపాయనా చదువు శాస్త్రం లేని ఎడ్డి వెదవముని రాజున్న అల్లుడు ఉన్నాడు వద్దు బిడ్డ అంటే భర్తయే ప్రత్యక్ష దైవమని వెళ్ళిపోయింది నా బిడ్డ కనుక ఇల్లనాడు నా బిడ్డ రేణుక ఎల్లమ్మకు ఏమి ఆపద కలిగిందో ఏమి కష్టం కలిగిందో ఒక అటువంటి కనుక కన్న తల్లిదండ్రులు ఉండరని ఎండికొండ కైలాసం వచ్చిండనుకున్న దేవాదంగమయ్యా అమ్మ రావమ్మ నా బిడ్డ ఓ బిడ్డ ఎల్లమ్మ అమ్మ రావమ్మ నా బిడ్డ ఓ బిడ్డ ఎల్లమ్మ బిడ్డ రేణుక ఎల్లమ్మ వేల కాని వేల ఎండుకొండ తొవ్వలు పట్టుకొని ఎందుకొనకొచ్చిన రేణుకు కాలు కొట్టిన మామిడోల
ఎడమ కంటి శోభం ఏరులై పారుతుంది, కుడి కంటి శోభ కుంభవర్షమై కురుస్తున్నది రేణుకా. ఏమి ఆపద కలిగిందే ఓ బిడ్డ ఎల్లమ్మ, నీకు ఏమి సంపద కలిగేనే నా చిన్ని ముత్యామా. బిడ్డ రేణుక ఎల్లమ్మ, నీకంటే ఎక్కువ నాకెవరున్నారు, నాకంటే ఎక్కువ నీకెవరున్నారు. కన్న బిడ్డకు వచ్చిన కష్టాన్ని కన్న తండ్రి కాకపోతే ఎవరు కళ తెలుస్తారు రేణుకో. అలలలలలలలా నా బిడ్డ రేణుకా రేణుకా, ఎందుకొరకు ఏడుస్తున్నావు నాతోటి చెప్పవు ఎల్లమ్మ ఎల్లమ్మ. నాయనా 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 నాయనో, నేను కాళ్ళని ఏదుకొని కరా ఏడుకున్న తండ్రి టైంగమా. నాయనా లోకాల శంకర, అలనాడు ఎండుకొల్ల కైలాస లోపల నా భర్త మునిరాజుకు నాకు లగ్గమొకటైంది నాయన, నాగవెల్లి కాలేదు. మరి చదువు రాని వాడు సల్లాది వాడు ఉన్నాడు, విద్య రాని వాడు పొద్దు వాడు ఉన్నాడు, ఏమి రాని వాడు ఏటి వాడు మునిరాజు. మొత్తం తోడు 3 మంత్రాలు నేర్చుకోవడానికి దళపడిలోకి వెళ్ళిపోయింది నాయన. వెళ్ళిపోయిన కాడు ఏ పాలివాడు ప్రాణం తీసిండు, మరి ఏ పగవాడు ప్రాణం తీసిండు. నేను పండుకున్న పక్క మీద నారాయణ, పండుకున్న పక్క మీద నారాయణ, నేను 2 కాల కన్న తల్లి జంగమయ్యా.